나는 뉴욕의 거의 한가운데 살고 있다. 하지만 집에서 1분만 걸으면 자연 상태의 산림이 넓게 뻗어 있다. 봄이 되면 블랙베리 덤불에 하얀 거품처럼 꽃이 피어나고 다람쥐들이 둥지를 짓고 새끼들을 키우고 쥐꼬리 망초풀은 쥐꼬리가 아니라 말머리만큼 크게 자라난다. 이 훼손되지 않은 장소의 이름은 포레스트 파크이다. 실제로도 숲이다. 아마도 콜럼버스가 아메리카를 발견했던 그날 오후와 크게 다른 모습은 아닐 것이다. 나는 렉스와 함께 이 공원에 자주 산책을 다닌다. 렉스는 내가 키우는 작은 보스턴 불독으로 사람들을 좋아하고 해를 끼치지 않는 작은 사냥개이다. 공원에서 사람을 만나는 일은 대단히 드문 일이라 나는 목줄이나 입마개 없이 렉스를 데리고 다닌다. 하루는 공원에서 말을 타고 있는 경찰관을 만났다. 그는 자신의 권위를 보여주고 싶어 근질근질한 사람이었다. 공원에서 입마개나 목줄도 없이 개가 돌아다니게 하고 계시는군요. 그는 나를 질책했다. 위법인 거 모르세요? 알고 있습니다. 나는 부드럽게 대답했다. 하지만 여기서는 해를 끼치려 해도 끼칠 사람이 없다고 생각합니다만. 생각이라고요? 생각한다고요? 법은 당신이 무슨 생각을 하는지 조금도 관심 없어요. 적에는 다람쥐를 죽일 수도 있고 아이를 물 수도 있죠. 이번엔 봐드리겠지만 혹 다음에도 적애가 입마개나 목줄 없이 돌아다니는 걸 보게 되면 판사 앞에서 상황을 말해야 할 겁니다. 나는 순순히 그의 말을 따르겠다고 약속했다. 그리고 나는 그의 말을 따랐다. 몇 번은. 하지만 렉스는 입마개를 좋아하지 않았고 나도 마찬가지였다. 그래서 우리는 그냥 운이 좋기만을 바랄 수밖에 없었다. 얼마 동안은 아무 일도 없었다. 하지만 결국 덜미를 잡혔다. 렉스와 나는 어느 날 오후 언덕 위를 뛰어가고 있었다. 그러다 갑자기 놀랍게도 갈색 말에 걸터 앉은 경찰관이 나타났다. 나는 렉스를 앞장 세우고 곧장 경찰관에게 다가갔다. 제대로 걸린 것이다. 틀림없다. 그래서 경찰관이 말을 꺼내기 전에 내가 먼저 그가 할 말을 해버렸다. 경관님, 현장에서 저를 잡으셨군요. 제가 죄를 지었습니다. 알리바이도 변명할 거리도 없네요. 지난주에 개인마개를 안 채우고 여기 오면 벌금을 매기겠다고 하셨는데 말이죠. 글쎄요, 지금은. 경찰관은 부드러운 어조로 대답했다. 저도 아무도 근처에 없으면 이런 작은 개는 마구 뛰어놀게 하고 싶은 충동을 느끼곤 합니다. 그럼요. 그런 충동이야 있죠. 나는 대답했다. 하지만 위법인 건 사실입니다. 글쎄요. 저런 작은 개라면 누구도 해치지 못하겠는걸요. 경찰관이 오히려 내 말을 반박하고 있었다. 사람이야 해치지 못하지만 다람쥐를 죽일 수는 있죠. 나는 말했다. 글쎄요. 지금 문제를 너무 심각하게 받아들이고 계시는군요. 그가 말했다. 이제 해야 할 일을 알려드리죠. 저 녀석을 제가 볼 수 없는 곳으로 데리고 가 마음껏 뛰놀게 하세요. 그런 다음에 이 문제는 잊도록 하죠. 그 경찰관도 인간이어서 자신이 중요한 사람이라고 느끼기를 원했다. 따라서 내가 스스로를 비난하기 시작하자 그 경찰관이 자존심을 키우는 방법이라고는 자비심을 보이며 관대한 태도를 취하는 것밖에 남아있지 않았다. 하지만 그때 내가 변명을 하며 나를 두둔하려고 했다고 하자. 당신이 경찰관과 논쟁해본 경험이 있는지 모르겠다. 경찰관에게 창끝을 겨누는 대신 나는 그가 절대적으로 옳고 나는 절대적으로 틀렸다고 인정했다. 빠르고 솔직하고 심지어 열정적으로 인정했다. 그래서 이 일은 내가 그의 편을 들고 그는 나의 편을 들면서 유쾌하게 끝났다. 체스터필드 경도 이 말을 탄 경찰관만큼
예의 바른 사람은 아니었을 것이다. 그 경찰관은 바로 일주일 전만 해도 내게 법을 집행하겠다고 위협하던 경찰관이었는데도 말이다. 어차피 비판을 받을 수밖에 없는 처지라면 다른 사람보다 먼저 스스로를 비판하는 게 훨씬 낫지 않을까. 전혀 모르는 사람의 입에서 나오는 비난을 듣느니 자기 자신의 비난을 듣는 게 훨씬 쉽지 않을까. 다른 사람이 말할 기회를 잡기 전에 그 사람이 생각할 수 있는 말하고 싶은 혹은 말할 것 같은 모든 비난을 스스로에게 쏟아부어라. 그러면 그 사람은 김이 빠지게 될 것이고 아마도 열의 아홉은 너그럽고 용서하는 태도를 취하며 당신의 잘못을 최소한으로 줄여 생각할 것이다. 말을 탄 경찰관이 나와 렉스에게 취했던 태도가 바로 그랬다. 상업예술가 퍼디낸드 월에는 이 방법을 이용하여 성마르고 잔소리 심한 아트바이어의 호의를 얻을 수 있었다. 광고와 출판 목적으로 그림을 그릴 때는 정확해야 합니다. 아주 정확해야죠. 워런 씨는 이 이야기를 들려주며 말했다. 몇몇 미술 편집자들은 자신들의 주문을 당장 이행해 주기를 바랍니다. 이런 경우 사소한 실수가 생겨날 수도 있어요. 저는 한 아트 디렉터를 알고 있었는데 이분은 특히 사소한 일을 트집 잡으면서 즐거워하는 분이었습니다. 그의 사무실을 나올 때마다 기분이 씁쓸했는데 비판 때문이 아니라 그가 사람을 공격하는 방식 때문이었습니다. 얼마 전 이 편집자에게 급하게 작업한 결과물을 하나 보냈더니 당장 자기 사무실로 뛰어오라고 전화를 하더군요. 뭔가 잘못되었다는 거죠. 도착해보니 예상하며 두려워했던 그대로의 상황이었습니다. 그는 적대적이었고 다른 한편으로는 비판할 꼬투리를 잡아 만족한 듯 보이기도 했습니다. 그는 열을 내며 내게 왜 이런저런 일을 했냐며 물었습니다. 제가 배웠던 자기 비판을 응용해 볼 기회가 왔습니다. 그래서 저는 말했죠. 아무개 씨 말씀이 사실이라면 제가 잘못을 저지른 게 맞습니다. 제 실수에는 변명의 여지도 없습니다. 당신을 위해 오래 그림을 그려왔는데도 멍청하게 이런 실수나 저지르고 있군요. 제 스스로 너무 창피합니다. 그러자 그가 저를 옹호하고 나섰습니다. 그래요, 맞아요. 하지만 그리 심각한 실수는 아닙니다. 그저... 저는 그의 말을 가로막았습니다. 모든 실수는 바로잡는데 막대한 비용이 들고 사람을 짜증나게 하기 마련입니다. 그는 내 말허리를 자르려 들었지만 그러도록 내버려두지 않았습니다. 저는 제대로 즐기고 있었거든요. 살면서 처음으로 자아 비판을 하고 있었는데 그 상황이 재미있었습니다. 좀 더 조심했어야 했습니다. 저는 계속했어요. 일도 많이 주시는데 그리고 최고의 작품을 받으실 자격이 있으신 분인데 말입니다. 이 그림은 완전히 다시 그리겠습니다. 아니에요. 그는 반대했습니다. 그렇게까지 수고하실 필요는 없습니다. 그는 제 작품에 대한 칭찬을 늘어놓은 후 사소한 부분만 고치고 싶다고 말했습니다. 게다가 제 사소한 잘못 때문에 자신의 회사가 손해볼 일은 전혀 없다고 했죠. 결국 사소한 디테일 하나였습니다. 애초에 걱정할 가치가 없었던 거죠. 제가 열심히 자아 비판을 한 나머지 그분에게서 싸울 의지가 사라져버렸습니다. 마지막엔 같이 점심을 먹으러 가자고 제안하시더군요. 그리고 헤어지기 전에 수표를 주시고 또 다른 작품 하나를 의뢰해 주셨습니다. 아무리 바보라도 자신의 실수에 대해 변명할 수 있다. 대부분의 바보들은 변명을 한다. 하지만 다른 사람과 달리 자신의 실수를 인정하는 행위는 숭고한 기쁨을 가져다 준다. 우리가 옳을 때는 부드럽고 요령 있게 동의를 얻으려고 노력하자. 솔직히 말해보자면 우리는 놀라울 정도로 틀릴 때가 훨씬 많다. 그럴 때는 빠르고 분명하게 우리의 실수를 인정하도록 하자. 이 방법은 놀라운 결과를 낳기도 하고 못 믿을 수도 있겠지만 상황에 따라서는 자신을 옹호하는 것보다 훨씬 재미있기도 하다. 옛 속담을 기억하라. 싸워서 얻을 수 있는 것은
많지 않다. 하지만 양보하면 생각보다 훨씬 많은 것을 얻는다. 사람들을 당신의 생각대로 움직이고 싶다면 기억하는 게 좋을 것이다. 당신이 틀렸다면 빨리 분명하게 인정하라.